สวดมนต์นั่นน่ะ บ่ได้สวดเอาม่วน บ่ได้สวดแล้วก็เพื่อสิมาตำหนิกัน สวดเพื่อสิรักษาพุทธวจนะ คำสอนพุทธเจ้า มีธรรมจักรกัปปวัตตนสูตรเป็นต้น หลังจากเพิ่นตรัสรู้แล้ว เพิ่นก็แสดงธรรมจักรกัปปวัตตนสูตรก่อน ต่อมาเพิ่นก็มาแสดงอนัตตลักขณสูตรเป็นสูตรที่สอง ต่อมาก็แสดงอทิตตปริยายสูตรที่สาม ก็เลยพากันที่สวดนี่ก็คือรักษาคงไว้ซึ่งพุทธวจนะคำสอนของพระพุทธเจ้า เอาต้นฉบับ อันที่มีเอวัมเมสุตังนั่นน่ะ จะไปทางต้นฉบับนั่นแหละ สวดเพื่อรักษาคำสอน อักขระภาษาให้มันถูก สวดเพื่อรักษาอันนี้ บ่ได้สวดเอาขลัง บ่ได้สวดเอาศักดิ์สิทธิ์ จักว่าล่ะ สวดเอาความหมาย แล้วก็เอาไปเป็นแนวทางปฏิบัติตามเด้ ทุกข์สมุทัยนิโรธมรรคจั่งซี้ สวดเอาตัวนี้ เครื่องประกอบ เวลาเฮาคิดเรื่องทุกข์บ่ออก คิดเรื่องสมุทัยบ่ออกจั่งซี้ ก็เอาอนัตตลักขณสูตรมาเป็นเครื่องประกอบ มาเทียบว่าทุกอย่างในโลกเกิดขึ้นดับไปเบิด แต่ยังบ่เข้าใจคำว่าทุกสิ่งทุกอย่างในโลกนี้ล้วนแล้วแต่เดินทางเข้าสู่ความแตกดับ แต่ว่าก่อนมันสิแตกดับ ทุกคนอยู่ด้วยความเร่าร้อนจั่งซี้ เลยสวดอทิตตปริยายสูตรว่าด้วยเรื่องของร้อน ตาเป็นของร้อน หูเป็นของร้อน จมูกเป็นของร้อน ลิ้นกายใจเป็นของร้อน ร้อนเพราะว่าหยัง ร้อนรน เพราะว่าไฟ ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ เนี่ย มาเป็นเครื่องประกอบในอริยสัจสี่ ที่สวดนั่นน่ะ บ่แม่นสวดเอาขลัง นี่พวกเฮาเน้นย้ำพระสูตรที่เฮ็ดให้พ้นทุกข์ได้ ธรรมจักร อทิตตะ อนัตตลักขณะ จั่งซี้ เฮ็ดให้พ้นทุกข์ได้ เฮาเน้นตัวนี้ สามบทนี่ก็พอแฮงแล้วล่ะนา ถ้าคนเข้าใจแล้วนี่ ในธรรมจักรนี่ ในอนัตตลักขณสูตร ในอทิตตปริยายสูตรนี่ สามบทนี่ก็พ้นทุกข์ได้แล้ว ถ้าเข้าใจเนาะ นอกนั้นก็เป็นเครื่องประกอบโดยอเนกปริยายซื่อดอก อย่างสวดบทกุศลาหมู่นี่ เพิ่นก็เว้าโดยการสร้างบุญสร้างกุศล ต้องประกอบไปด้วย สัมปยุตไปด้วยจิตที่เป็นกุศล มีความปรารถนารักและหวังดีหยังก็ว่าไปนั่นแหละ เฮาก็เน้นทางปัญญาละมากกว่า ส่วนพระปริตรแปลว่าคุ้มครอง สวดบทที่สำหรับการคุ้มครอง ก็มี เพิ่นว่ามงคล 38 อเสวนาจะพาลานัง คำว่าคุ้มครองบ่แม่นสวดแล้วสิเป็นขลังเข้ามาคุ้มครองเฮาเด้ คำว่าคุ้มครองอะ มีตั้งแต่การกระทำโดยกายวาจาใจเด้ เป็นเครื่องคุ้มครองเจ้าของเอง อย่างอเสวนาจะพาลานัง เพิ่นก็บอกไว้แล้วว่า อย่าไปสนทนากับคนพาล คนพาลคือคนเว้าหยังขึ้นก็ซ่าง กูสิเห็นแก่โตเบิด กูเอาความคิดเห็นกูเป็นใหญ่ กูสิเห็นแก่ได้ เห็นแก่ดี เห็นแก่มี เห็นแก่เป็นเฉพาะกูคนเดียว เลยเอิ้นคนพาล นั่นน่ะ ปัณฑิตานัญจะเสวนา เพิ่นให้คบกับบัณฑิต บัณฑิตเนี่ย อย่างน้อยๆ เพิ่นก็แนะนำทางดี ทางบ่เบียดเบียน ทางบ่เดือดร้อน ทางช่วยเหลือบุคคลผู้อื่นนั่นน่ะ เอิ้นว่าพระปริตร ปริตรแปลว่าคุ้มครอง ก็เจ้าของนี่แหละคุ้มครองเจ้าของ บ่แม่นผู้อื่นมาคุ้มครองดอก ถ้าเจ้าของบ่ดีแล้ว ไผสิมาคุ้มครองว่า นั่นแหละ แปลเบิ่งดีๆ คำว่าพระปริตรน่ะ ปริตรแปลว่าคุ้มครอง ปกป้องคุ้มครอง ก็ตนนั่นแหละปกป้องคุ้มครองตน บ่มีผู้ใดอื่นมาปกป้องดอก ถ้าเฮาปกป้องคุ้มตนดีแล้ว เขาก็เห็นความดีของเฮาแล้ว จั่งซี้ ถือว่าเฮาเป็นคนที่มักช่วยเหลือผู้อื่น มักแนะนำในทางดีกับผู้อื่น หรือช่วยเหลือโดยวัตถุสิ่งของโดยภายนอกก็ซ่าง อาหารยารักษาโรค เครื่องนุ่งห่ม หรือที่อยู่อาศัย จั่งซี้ เขาเห็นคุณความดีของเฮา เขาก็มาปกป้องคุ้มครองเฮาเองดอก อันจั่งซั้น ส่วนอื่นๆ ก็เป็นอดีตนิทาน อย่างเช่น วิรูปักเขจั่งซี้ เพิ่นก็ว่าให้เฮานั้นทำความผูกมิตร กับหมู่เหล่าตระกูลพญางูทั้งสี่ ธตรัฐะ ท้าวกุเวน ท้าวสัพพยาปุตตะ โคตมะ วิรูปักษ์นั่นแหละ เรื่องราวมันก็มีมาอยู่ ภิกษุองค์หนึ่งถึงเวรผ่าฟืน แต่ว่าโดยความ คือว่านั่นแหละ มันก็เป็นเรื่องของกรรมอันหนึ่งนำ ภิกษุองค์นั้นถูกงูกัดตาย พระพุทธเจ้าก็เลยมาสอนให้ทำการอารักขาตัวเอง ปกป้องตัวเอง โดยการกล่าวคำหรืออธิษฐานจิต ส่งกระแสจิต ผูกมิตรกับหมู่ตระกูลพญางู วิรูปักเขหิเม เมตัง เมตัง เอราปะเถหิเม ฉัพพยาปุเต นี่นะ โคตมะเกหิจะ ในสี่ตระกูลนั่นน่ะ ตระกูลพญางูใหญ่ เฮาเอิ้น คนทั้งหลายเอิ้นว่าพญานาคนั่นเอง ถ้าเฮาผูกมิตร ทำความปกป้อง ทำความคุ้มครอง หมายถึงว่าตัวเฮาเองก็สิบ่ทำร้ายงู หรือสัตว์พิษทั้งหลายอันเป็นบริวารของงูทั้งหลายจั่งซี้ ข้าพเจ้าได้ทำการอารักขาดีแล้วนี่ ขอพวกท่านทั้งหลายก็จงทำการอารักขาแห่งพวกข้าพเจ้านั้นด้วยเถิด ไปจั่งซี้ต่างหากล่ะ เฮาต้องเป็นผู้ให้ก่อนคือเก่าอยู่ ในบทวิรูปักเขก็ดี หรือสิเป็นสวดบทเมตตาบัด บทกรณียมัตตกุสเลนั่นแหละ กิจที่คนตลาดพึงกระทำ ไปทางใดก็ซ่าง ขอให้ผูกมิตร เป็นมิตรกันกับสถานที่เฮาไป แม้ในสิ่งที่เห็นโตหรือบ่เห็นโตก็ตาม นั่น ภิกษุ 30 กว่าองค์ บวชใหม่ ขอกรรมฐานจากพระพุทธเจ้าแล้วก็พากันเดินทางไปอยู่ในป่า เดินไปป่าแห่งหนึ่ง พวกรุกขเทวดา ภูมิเทวดาที่เขาอาศัยอยู่ มีวิมานอยู่ตามต้นไม้ แปะๆ อยู่ตามต้นไม้ แต่ว่าเขาเป็นผู้มีความเคารพนับถือพระพุทธ พระธรรม พระสงฆ์เลยสัตว์ พอไปเห็นพระสงฆ์องค์เจ้าไปก็ดีใจอยู่ทีแรก ดีใจอยู่ เพิ่นคืออาจสิมาดำ 2-3 มื้อ 4-5 มื้อ เพิ่นก็สิไปดอกมั้ง พากันขนลูกขนเต้าลงมาจากต้นไม้ ลงมา แต่ว่าอยู่ไปนานเข้านานเข้า 10 มื้อก็บ่ไป 15 มื้อก็บ่ไป ก็เลยเกิดความเดือดร้อนและลำบาก อีกอย่างหนึ่งก็ภิกษุเหล่านั้นก็เอิ้นว่าบ่ได้อุทิศบุญส่วนบุญส่วนกุศล หรือบอกจุดประสงค์ให้หมู่รุกขเทวดา ภูมิเทวดาแถวนั้นอยู่ เขาเลยอยู่ยากเลยลำบาก ก็เลยแปลงกายออกมาหลอกหลอน แปลงเป็นผีออกมาหลอกหลอน เพื่อหยัง สิไล่ภิกษุเหล่านั้นให้หนีจากป่านั่นแหละ ไปทีแรกก็พากันอ้วนท้วนสมบูรณ์ดีอยู่ ต่อมาผีออกมาหลอก ที่จริงคำว่าผีอันนั้นก็คือหมู่เทวดานั่นแหละ หมู่เทวดา โอปาติกะเทวดาเหล่านั้นออกมาหลอก อยากให้หนี สุดท้ายแล้วพากันจ่อยตี้ บ่ได้หลับบ่ได้นอน พากันย้าน ย้านตื่นผีนั่นแหละ ตั้งแต่เทวดาแปลง กลับมาหาพระพุทธเจ้า บอก โอ้ย อยู่บ่ได้ ผีหลอก พวกภูต พวกปีศาจ ซึ่งอารมณ์น่าพลันพรึง เป็นตาย้านพระเจ้าข้า โอ้ย กลับคืนไปอยู่หม่องเก่าหั่นแหละ แต่ว่ามาเรียนเอาอันนี้ก่อนนั่นเด้ เพิ่นก็สอนบทกรณีให้นั่นแหละ เป็นการผูกมิตร เป็นการบอกว่าที่ไปนี่ไปบำเพ็ญเพียร หาศีลหาธรรม หามรรคผลนิพพาน บ่ได้เข้าไปแย่งเอาที่อยู่ บ่ได้เข้าไปเบียดเบียน บ่ได้ไปทำลายและทำลาย ขอให้พวกท่านทั้งหลาย เมื่อบุญกุศลได้เกิดขึ้นแล้ว ขอให้พวกเทพเทวดาทั้งหลาย รุกขเทวดา ภูมิเทวดาทั้งหลาย จงเป็นผู้ได้อานิสงส์อันนี้ด้วยเถิด กลับไป พากันกลับไป ไปฮอดก็พากันประชุมกันเข้าแล้วก็พากันสวดสาธยายอันนี้ล่ะ บทกรณีนั่นแหละ หมู่เทวดา รุกขเทวดา ภูมิเทวดาแถวนั้น เขาได้บุญกุศลแล้ว เขาก็ทำการอารักขาต่อไป ก็เลยอยู่นำกันด้วยความผาสุก ในพรรษานั่นแหละครับ บรรลุอรหันต์เบิดทุกองค์นั่นแหละ ใน 30 กว่าองค์นะ มันก็มีที่มาอยู่ บ่แม่นคาถากันผี ไล่ผีก็บ่มี สำหรับพระพุทธเจ้า บ่มีคำว่ากัน บ่มีคำว่าไล่ มีแต่คำว่าผูกมิตร ช่วยเหลือเอื้อเฟื้อซึ่งกันและกัน หลายๆ คนเข้าใจว่าเป็นคาถาไล่ผี มันบ่แม่นไล่ผีเด้ ผูกมิตร ผูกมิตรกับพวกรุกขเทวดา ภูมิเทวดา โอปาติกะต่างๆ พวกภูต จิตวิญญาณต่างๆ เป็นการผูกมิตร บทกรณียก็ดี และพระธุดงค์ สองบทนี่เพิ่นสิบ่ขาด ก็คือบทกรณียนี่ เวลาเพิ่นเที่ยวจาริกไปตามเขตสถานต่างๆ ตามถ้ำเงื้อมผาป่าไม้ เขาเจ้าสิสวดอันนี้แหละ สวดไปเรื่อยๆ กับบทวิรูปักเขนเอง ทำความผูกมิตรกับหมู่ตระกูลพญานาคไว้ทั้งสี่ตระกูล แล้วก็ทำความผูกมิตรกับพวกรุกขเทวดา ภูมิเทวดาทั้งหลาย เป็นการอุทิศบุญไปในตัวพร้อมนะ เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาเวเย อปริมาณัง นั่นแหละ เป็นการอุทิศบุญไปพร้อม ทุกอย่างมันมีที่มาเบิดอยู่ แต่เฮา ถ้าจะเป็นมิตรกันกับพวกตระกูลพญางูทั้งหลาย ก็ให้สวดบทวิรูปักเขนั่นแหละ เป็นมิตรกันกับพวกรุกขเทวดา ภูมิเทวดา แม้อากาศเทวดาก็แล้วแต่ ก็ให้สวดบทกรณีย์ มีที่มาอยู่ อันอื่นๆ อย่างเช่นว่าบทวัตกปริตร เฮาว่าคาถากันไฟ โบราณว่าคาถานกคุ้ม ที่จริงเป็นอดีตนิทานของเพิ่น เป็นเรื่องการใช้สัจจกิริยาของเพิ่นเองต่างหาก สมัยเพิ่นเกิดเป็นนกคุ้ม เกิดเป็นนกคุ้มเท่าดุมเกวียน นั่นน่ะ อัตถิโลเก สีละคุโณ สัจจัง โสเจยะนุทยา เตนะ สัจเจนะ กาหามิ สัจจกิริยามุตตรัง อาวัชชิตวา ธัมมะพลัง สริตวา ชินี สัจจะพลัมวัสสายะ นี่ เป็นการใช้สัจจะ เพิ่นสิยกคุณของสัจจะขึ้นมาว่าบุคคลใดก็ตาม ถ้ามีสัจจะแล้ว บุคคลนั้นย่อมปลอดภัยจากอันตรายทั้งปวงหนึ่ง และก็ทำการงานอันใดก็สำเร็จ แม้ประกอบกิจกรรมอันใดก็สำเร็จ เพิ่นเลยใช้สัจจะของเพิ่น ชาติที่เป็นนกคุ้ม นกคุ้มเฮ็ดฮังอยู่นำดินนั่นแหละ ต่อมาเกิดไฟไหม้ ไฟไหม้ ป่าแตกโป๊ะป๊ะโป๊ะป๊ะมา พ่อกับแม่เพิ่นก็คือว่าบินออกไปหากินแล้วแต่เช้า สายๆ มาไฟมันไหม้ป่ามาแต่ทางใดแล้ว แตกโป๊ะป๊ะโป๊ะป๊ะ บึ้มบั้ม บึ้มบั้มมาซะที ไฟลุกโหมกระหน่ำขึ้นมา ผู้เขามีปีกบินได้เขาก็บินไปเพราะเขา แต่ว่าโพธิสัตว์พุทธเจ้าของเฮานี่เป็นนกคุ้ม ปีกทั้งสองก็มีอยู่ หาแต่ปลงขนบัวก็บ่ทันได้ปลงซ้ำ ขาทั้งสองก็มีอยู่คือกัน ยืนขึ้นยืดคอเบิ่งไฟกำลังไหม้มาเบิ่มเบิ่มเบิ่มอยู่ ก็เลยตั้งสัจจะ คุณคือศีล สัจจะคือความยิ่งใหญ่ แล้วก็นึกถึงพระพุทธเจ้าในสมัยอดีตกาลก่อน แล้วก็ใช้สัจจะว่า ไฟเจ้าเอ๋ย หยังละ ลืมละ ใช้สัจจะว่า ปีกทั้งสองของข้าพเจ้าก็มีอยู่ ขาทั้งสองก็มีอยู่ มารดาและบิดาก็มีอยู่ แต่ว่าได้บินหนีไปแล้ว แม้นว่าความตายแม้ข้าพเจ้าเองก็กลัวความตายคือกัน นั่น ก็เลยเอิ้นนึกถึงคุณของพระพุทธพระธรรมพระสงฆ์ในอดีตชาติกาลก่อน พอแต่นึกถึงแล้วไฟแม้นสิหาหัวใจบ่ได้ ดับพรึบลงทันที ในระยะทาง 16 กลีบ เป็นเครื่องวัดว่า 16 กลีบนั่นก็จักสิว่าจั่งใดในภาษานั้น คำว่า 16 กลีบก็สิเป็น 16 วานั่นแหละ 16 วาของตะกี้ เรียกว่ากลีบ ไฟนั้นบ่มีหัวใจก็ดับพึบลงทันที เพราะว่าอาศัยสัจจะ สัจจะตัวใดล่ะ สัจจะตัวว่าปีกทั้งสองของข้าพเจ้าก็มีอยู่นี่แหละ เท้าทั้งสองของข้าพเจ้าก็มีอยู่ แต่ไม่อาจสามารถบินหนีไปได้นั่นแหละ แม้ความตายข้าพเจ้านั้นก็กลัวอยู่นะ เลยนึกถึงคุณ คุณที่ยิ่งใหญ่ นึกถึงศีลที่เจ้าของเองมีนั่นแหละ มันมีที่มาอยู่หลายๆ อย่าง นี่คือใช้สัจจกิริยา ยกอ้างว่าบุคคลที่มีสัจจะนี่ ย่อมทำหลายๆ อย่างที่สำเร็จ เพราะว่าสัจจะ ทีนี้คือจั่งเฮาสวดอุเทจยัญจักขุมา เอิ้นว่าโมรปริตรนี่ ในสมัยนั้นพุทธเจ้าของเฮาครั้นเสวยชาติเป็นโพธิสัตว์อยู่ เกิดเป็นนกยูง มีอายุตั้ง 80,000 ปีพุ้นเด้นะ นกยูงตัวนี้ก็เกิดมานานแหละ ผู้ใดไปดักเอาใส่บ่วง ยิงด้วยหน้าเก้ง ยิงด้วยหน้าผา อิหยังต่างๆ ก็แล้วแต่ บ่อาจสามารถสิ ผู้เอาหน้าเก้ง หน้าผา ธนูต่างๆ ยิงขาดเบิด สายขาดเบิด พวกเฮ็ดบ่วงเฮ็ดกับดักจั่งซี้ ก็บ่อาจสามารถสิแล่นลูดลัดเท้าได้ นั่นแหละ เพราะว่าหยัง ยามมื้อเช้าเพิ่นก็ขึ้นบินขึ้นไปเทิงปลายไม้ก่อนเด้ ก่อนสิออกหากิน แล้วเพิ่นก็ อุเทจยัญ จักขุมา เอกราชา หริสวัณโณ ปฐวิปภาโส ล่ะ ทำความนอบน้อมพระอาทิตย์ พระอาทิตย์ให้ความสว่างกับโลก เพิ่นก็ว่าไป แล้วมาลงท้ายด้วยว่า นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา นั่นแหละ เฮ็ดจั่งซั้นซุมื้อซุมื้อ ไปหากินทางใดก็ปลอดภัย ก่อนสินอนก็ว่าคือกัน บัดนี้ ก็เว้าว่าพระอาทิตย์เมื่อให้แสงสว่างกับโลกแล้วก็ทำการดับลงไป ก็มาลงท้ายด้วยนะมัตถุพุทธานังคือเก่านั่นแหละ แต่ว่าให้ทุกคนระลึกไว้ ระลึกไว้ ปลอดภัยจากอันตรายใดๆ ทั้งปวง มันมีอยู่มื้อหนึ่งที่เพิ่นบ่สวดคำนี้ เอิ้นว่าเพิ่นบ่นึกถึง บ่ทำความนอบน้อมพุทธเจ้า เพราะว่ามันมีลัดเอา มันยาวๆ เด้ เรื่องนี้บ่แม่นธรรมดา ยาวคือหยัง เขาเอานกยูงตัวเมียมาสอนให้ร่ายรำ ให้ร้องเพลงแง้วๆ นั่นแหละ ภาษาเขาเนาะ แง้ว แง้ว นั่นน่ะ ผู้ใดเคยยินเสียงนกยูงฮ้องอยู่บ่ พ่อใหญ่ศิลป์ เคยยินอยู่บ่ เสียงนกยูงฮ้อง มันก็แง้ว แง้วขึ้นแล้ว บ่จั่งซี้เด้ มันก้องกังวานคือหยังนี่เด้อ นั่นแหละ เขาเอาอันผู้สาวไปรำ นั่นแหละ เห็นว่าอำนาจของราคะ มันก็ธรรมดาเด้ เฮ็ดให้ใจของบุรุษตกหล่นได้เด้เนาะ นั่นแหละ ถึงบินลงมาหาเขาติ บ่ได้สวดมนต์ จักว่าบ่ได้สวดมนต์ บินลงมาหาเขา เพิ่นก็รำแพนรำใส่กัน กางหางกางปีก รำเกี่ยวกันติ ไปถึงหม่องเขาดักบ่วงไว้ บ่วงก็หลุดเอาขาซะติ นั่นแหละ เพิ่นจั่งมาเว้าอดีตชาติความหลังให้ฟังว่าแต่เก่าก่อนเพิ่นก็เป็นอยู่ในเมืองนั่นแหละ เมืองพาราณสีอันนั้นแหละ อันนี้พูดเอาย่อๆ บ่ถึงทั้งบทดอก มันยาว ที่มาของมูลปริตรนี่ยาว ยาวเติบอยู่เด้ เหมือนธรรมดา หรือฉัฏฐันตปริตร อันนี้ พญาช้างฉัฏฐันต์ ที่มาของมันก็ยาวคือกันนั่นแหละ ตั้งแต่โสณุตตรพราหมณ์ หรือว่าพญาช้างฉัฏฐันต์กับนางอิหยังล่ะ ลืมชื่อแล้วล่ะ ทั้งสองนางล่ะ เมียน้อยเมียใหญ่เพิ่นนั่นแหละ นั่นแหละ อันนี้ก็สำหรับเดินทางไกล วัตถิสสะเมนันติ ปรามาสันโต กาสาวะมัททะสีทัชชัง อิสินัง ทุเกนะ ปุตุ ทัสสุทะ วัตถิสัญญา ระหัตถโช สัพพิ อวัชชรูโป สาเลนะ วิโท วยะถิโตปิ สันโต กาสาวะวัฏฏะหิ มะนัง นะ ทุสสะยิสสะเจ อิมัง นาคะวะเรนะ สัจจัง มามัง วะเน พารามิกา อาคันฉุงติ เนี่ย ผู้ใดจำได้ก็จำเอาติ อันนี้คาถาละ เอิ้นว่าย่นระยะทาง ย่นระยะทาง ต้องมีความเชื่อเด้ ตามธรรมดาแล้วโสณุตตรพราหมณ์เดินทางมา 7 ปี 7 เดือนได้จึงถึงป่าฉัฏฐันต์แห่งนี้ได้ หลังจากตัดเอางาพญาช้างแล้ว พญาช้างนี่ก็สอนไอ้คาถานี่แหละให้ ใส่สัจจกิริยาคือกัน เป็นสัจจะเด้ สัจจะของพญาช้างฉัฏฐันต์ ปกป้องอันตรายได้อีกอันหนึ่ง แล้วก็ย่นระยะทางได้อีกอย่างอันหนึ่งคือกัน เวลาเดินทางกลับก็ท่องคาถานี่ เดินทางกลับพร้อมกับงาทั้งคู่นั่น 7 มื้อก็ฮอด เนี่ย ทุกอย่างมีที่มาเบิดนั่นแหละ ก็สมัยนั้นเพิ่นเป็นพญาช้าง พูดถึงพระปริตร ปริตรแปลว่าคุ้มครอง ส่วนอาฏานาฏิยปริตรนั่น เป็นพวกเมืองยักษ์ดอก มาแต่งให้ภิกษุ หรือว่าหมู่ยักษ์ทั้งหลายเหล่านี้ หลังจากพระพุทธเจ้าเฮาเกิดขึ้นแล้ว เขาเจ้าได้เป็นเทวดา เพราะว่าเขาเจ้ากล่าวระลึกนึกถึงพระพุทธเจ้าเจ็ดพระองค์ ตั้งแต่วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมันโต สิขิสสะปิ นะมัตถุ สัพพะพุทธานุกัมปิโน ไล่มา เทวดาอยู่ในเมืองอาฏานานี่ก็เลยมามอบคาถานี่ให้พระพุทธเจ้า บ่แม่นพระพุทธเจ้าแต่งเด้ อันนี้ก็ดี พวกเงื้องยักษ์มามอบให้ เพื่อป้องกันอันตรายต่างๆ การถูกพวกภูตผีปีศาจทั้งหลาย โอปปาติกะ จิตวิญญาณที่บ่ดีต่างๆ ที่เข้ามาใกล้ ถ้าผู้ใดระลึกนึกถึงอาฏานาฏิยคาถาอันนี้ได้ ก็สิได้การรับอารักขา พวกยักษ์ทั้งหลายเหล่านี้แหละ สิมาปกป้องอารักขาเองดอก โดยการผ่าหัวพวกนั้น เห็นเป็นสี่เสี้ยงมั่ง เจ็ดเสี้ยงมั่ง มาสอนให้พระพุทธเจ้า พระพุทธเจ้ารับเอาตัวนี้แล้วก็สอนให้ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ไปพากันไปสวดระลึกกันเอง เป็นการนึกถึงพระพุทธเจ้าเจ็ดพระองค์ อันนี้ก็ดี เอิ้นอาฏานาฏิยปริตร บ่แม่นพุทธเจ้าแต่ง ยักษ์เป็นผู้แต่ง ทุกคนสวดไว้ป้องกันเจ้าของเอง ในผีสางนางไม้ หรือพวกคุณไสยต่างๆ มันสวดไปเถอะ สวดเป็นของประจำโทษ สวดไปให้มีความเชื่อ ให้ความระลึกนึกถึงพุทธเจ้าเจ็ดพระองค์ มันสิมีอยู่ เว้าย่อๆ ถ้าเว้ามื้อละเรื่องพู้นแหล้วมันจั่งสิได้ เรื่องหนึ่ง เรื่องหนึ่ง 30 นาที แล้วถ้ายังเว้าไวก็ดี 30 40 นาที อันนี้เว้ารวบๆ เว้ารวบๆ คาถาหลายๆ อย่างที่ว่ามานี่ ที่ว่าพระพุทธเจ้าแต่งนั่นน่ะ บ่ค่อยมีดอก ถ้าแม่นแต่งก็แต่งขึ้นในสมัยที่เพิ่นเป็นเสวยชาติเป็นพระโพธิสัตว์พู้น แม้แต่คำว่านะโมตัสสะภะคะวะโตนี่ก็บ่แม่นพระพุทธเจ้าแต่งขึ้นเด้ คนที่เคารพนับถือเด้เป็นผู้แต่ง เทวดากลุ่มนั้นมั่ง เมืองยักษ์นั่น บุคคลผู้นั้นมั่ง พระราชาองค์นั้นมั่ง เอามาสับกันได้จั่งใด แม้กระทั่งว่าอิติปิโสสวากขาโตสุปฏิปันโนนี่ก็บ่แม่นพระพุทธเจ้าแต่งขึ้นเด้ ก็คือบุคคลที่เคารพนับถือนั่นแหละแต่งขึ้น เพื่อเป็นเครื่องน้อมระลึกนึกถึงเพิ่นเด้ สิ่งที่พระพุทธเจ้าแต่งขึ้นก็คือมีแต่คำสอน ธรรมจักร อนัตตลักขณสูตรจั่งซี้ อทิฏฐปริยายสูตรจั่งซี้ แล้วก็บทอภิธรรมต่างๆ พู้น จั่งแม่นเป็นคำสอน เป็นแนวทางการดำเนินชีวิตและปฏิบัติให้ถึงสิ้นทุกข์ต่างหาก ส่วนคาถานี่เพิ่นบ่ได้แต่งดอก องคุลิมาลปริตรจั่งซี้ คาถาออกลูกง่าย องคุลิมาลปริตรจั่งซี้ ก็บ่แม่นว่า อันนี้พระพุทธเจ้าแต่งอันนี้ แต่ว่าเป็นผู้บอกให้พระองคุลิมาลใช้สัจจกิริยาต่างหากล่ะ เรื่องนี้ก็ยาวคือกัน แต่สิเว้าเรื่องขององคุลิมาล ไล่มาแต่ชาติเพิ่นเป็นควายป่า เพิ่นก็ไล่มาได้ จนว่ามาเกิดกลายเป็นว่าเป็นนักรบ เป็นเจ้าแห่งศาสตรา คือก็ไล่เข้ามา จั่งมาเกิดเป็นอหิงสกะ ก็ไล่มาได้อยู่ แต่ว่าลัดเอา มันยาว ยาวโพด บางคนก็อยากฟังนะ อยากฟังล่ะ พญาศิลป์ทั้งคัก อยากให้เป็นเรื่อง เป็นเรื่อง เป็นเรื่องไปพุ้นเด้ ซ่องเบิ่ง เนาะ แต่คำใดก็อยากฟัง มันบ่เว้าดอก เว้ารวบๆ เอา คาถาออกลูกง่าย จาโตหัง ภคินิ อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจา ปะนัง ชีวิตา วโร เปตา เตนะ สัจเจนะ สุตเต โหตุ สุติ คัพพัสสะ ไปท่องเอา ผู้ใดอยากออกลูกง่าย เว้าซ่าคักแล้ว ซั่นแหละ หลังจากเพิ่นบวชแล้ว ลัดเอา หลังจากเพิ่นบวชแล้ว เพิ่นก็หาออกบิณฑบาต เริ่มต้นแรกก็เขาตีหัวล้างคางแตกมาซุมื้อนั่นแหละ ต่อมาเพิ่นก็ไปเห็นคนก็ออกลูกยาก 7 มื้อ 8 มื้อแล้วก็บ่ออก เขากำลังกั้นผ้าอยู่ ก็ถามว่ามีเสียงอิหยังหั่น โอ้ย นี่ 7 มื้อแล้วออกลูกบ่ทันได้อยู่นี่ คือสิตายนี่ เพิ่นก็แล่นกลับคืนไปหาพุทธเจ้า พุทธเจ้าเลยสอนให้ทำสัจจกิริยาให้ จาโตหัง ภคินิ อริยายะ จาโตหัง ภคินิ ซื่อๆ ทีแรก บ่ทันได้มีคำว่าอริยายะ จาโตหัง ภคินิ ชาติยา ชาโต นาภิชานามิ สัญจิจจา ปะนัง ชีวิตา วโร เตนะ สัจเจนะ สุตเต โหตุ สุติ คัพพัสสะ นี่ พุทธเจ้าว่าให้ใช้สัจจกิริยาเด้อ ตั้งแต่อาตมาเกิดมาเนี่ย ที่จงใจจะฆ่าชีวิตของบุคคลผู้ใดผู้หนึ่งน่ะ นั้นเป็นอันไม่มี ดูก่อนน้องหญิง ด้วยสัจจะวาจานี่ ขอลูกในครรภ์ของน้องหญิง ตลอดทั้งน้องหญิงจงอยู่ จงคลอดด้วยความปลอดภัย ด้วยความผาสุกเถิด พุทธเจ้าสอนให้บอก โอ้ย บ่ได้ ผมเกิดมาผมฆ่าคนมาตลอด บ่แม่น ว่าซั่น ไปเว้าทีแรก บ่ได้ แล่นกลับคืนมาเว้าใหม่ โอ้ย บ่แม่นพระเจ้าข้า ผมฆ่าคนมาตลอด เฮ็ดจั่งใดผมสิไปว่าบ่มีจงใจฆ่าบุคคลผู้ใดผู้หนึ่งเลยนั่น เป็นไปบ่ได้ ว่าซั่น โอ้ย เอาใหม่ แสดงว่าเพิ่นบ่ทันเข้าใจ พุทธเจ้าเลยแต่งให้ใหม่ เลยเป็นยะโตหังภคินิ อริยายะ นี่ อริยายะนี่เพิ่มเข้ามา บ่ ยะโตหังภคินิ ตั้งแต่กี้บ่มีอริยายะ จึงเป็นยะโตหังภคินิ อริยายะ ชาติโย ชาโต นาภิชานามิ บัดนี้ จั่งคืนไปเว้าใหม่เด้นั่นน่ะ ดูก่อนน้องหญิง ตั้งแต่อาตมาเกิดมาโดยอริยชาติ ตะกี้บ่ได้ว่าอริยชาติ แต่ว่าเพิ่นบ่เข้าใจ พุทธเจ้า โอ้โห มันบ่ทันเข้าใจตัวนี่ เลยว่าให้ใหม่ ดูก่อนน้องหญิง ตั้งแต่อาตมาเกิดมาโดยอริยชาติ ที่จะจงใจทำให้ชีวิตของผู้ใดผู้หนึ่งตกหล่นหรือเสียหายนั้นไม่เป็นอันไม่มี ด้วยสัจจะวาจาอันนี้ ขอบุตรในครรภ์ของเธอจงออกแคล้วคลาดปลอดภัยตลอดทั้งตัวน้องหญิงนั้นด้วยเถิด นั่นแหละ พอแต่ว่าจั่งซั่นสุดปุ๊บ มาก็ออกลูกง่ายเลยล่ะ บัดนี้เขาก็ซาลือว่าเพิ่นเป็นคนที่มี นั่นแหละ เป็นคนมีเมตตาหลาย มีเมตตาสูง ก่อนเพิ่นสิเว้า เพิ่นให้เขากั้นม่านผ้าก่อนเด้ กั้นม่านผ้าหม่องหั้นหม่องนี้ แล้วก็เอาตั่งมานั่ง แล้วก็นั่งตั่งว่าอันนี้ ยะโตหังภคินิ อริยายะ นี่แหละ ความนี้ก็ซาลือไปบัดนี้ เวลางัวควายไผสิออกลูกก็เอาอันนี้แหละ น้ำล้างตั่งไปหาสาดใส่หัวงัวควาย หมูคนก็ซ่าง เลยกลายเป็นคาถาออกลูกง่ายไปเลย เป็นจั่งซั่นแหละ ถ้าเพิ่นอยู่ใกล้ก็เอิ้นเพิ่นไป บางคนก็เอาน้ำล้างตั่งเก็บไว้เลยเด้ ว่าแต่สิดใส่หัวงัวหัวควายหัวหมาหมู่นั่นแหละ แม่นเบิด ว่าแต่งัวควาย เวลาสัตว์ต่างๆ สิออกลูก ก็เอาน้ำอันนี้ล่ะ ไปสิดใส่ น้ำล้าง น้ำนั่งเพิ่น น้ำตั่ง ที่มาขององคุลิมาลปริตร เอิ้นว่าคาถาออกลูกง่าย ภาษาบ้านเฮาว่า หลายอยู่ดอก ศึกษาหยัง ศึกษาให้มันจริง ศึกษาให้มันฮู้ฮอดต้นขั้ว ว่ามีที่มาแบบใด ในพระปริตรต่างๆ ในพระสูตรต่างๆ เพราะทุกสิ่งทุกอย่างมีพยาน มีหลักฐานเบิด ในพระพุทธเจ้าแสดงออกมา ก็คือแสดงธรรมจักร แต่ก็เอวัมเม สุตตัง กับพระอานนท์เป็นผู้ท่องไว้ แสดงอยู่ไส ก็เมืองพาราณสี มีทุกพระพุทธเจ้าเอาโลด เมืองพาราณสีอันนี้เนาะ จะมีฮิตคัก พุทธเจ้าองค์ใดก็พาราณสีขึ้นมาโลด ไล่มาตั้งแต่สมัยใด มีแต่เมืองพาราณสีดังกว่าหมู่ แม้กระทั่งการพระปริตร แปลว่าปกป้อง คุ้มครอง เฮาก็มาว่าคาถาป้องกันนั่น คาถาป้องกันนี่ มันก็มีที่มาทั้งเบิด มีมาแต่ต้นขั้ว ส่วนมากสิเป็นสมัยเพิ่นเสวยชาติเป็นพระโพธิสัตว์พู้น เพิ่นเอามาเว้าใหม่นั่นน่ะ บ่แม่นเพิ่นแต่งเอาตอนเพิ่นเป็นพุทธเจ้าดอก เพิ่นใช้สัจจกิริยาสมัยที่เพิ่นยังเสวยชาติเป็นโพธิสัตว์พู้นล่ะ ฉัฏฐันตปริตรจั่งซี้ ก็สมัยสิเกิดเป็นช้าง วัฏฏกปริตรก็สมัยที่เกิดเป็นนกขุ่ม โมรปริตรก็สมัยเกิดเป็นนกยูง จั่งซั้นล่ะ ถ้าเฮาศึกษาให้มันจริง ให้มันถึงต้นขั้วมันแล้วก็บ่สงสัยล่ะ อาฏานาฏิยปริตรนี่เป็นของยักษ์ ยักษ์เป็นผู้เอามาให้ แล้วก็บทญาณี หยังก็รัตนปริตร ในรัตนปริตรนี่ พุทธเจ้าใช้สัจจะอยู่เฉพาะพระพุทธกับพระธรรมซื่อๆ เด้ เริ่มจากสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุ จั่งซี้ก็คือพระอานนท์เป็นผู้แต่งต่อเอาเด้ อันนั้น พุทธเจ้าอันนั้น อัตถ ยานีท ภูตานิ สมาคตานิ ภุมมานิ วา ยานิ เด้ จั่งมาหยังก็ รัตนะอันสูงสุดที่เว้นจากพระพุทธสงฆ์นั้นอันไม่มี แล้วก็พระธรรมเป็นรัตนะอันสูงสุดนั่น พระพุทธเจ้าบอกให้พระอานนท์แค่สองคาถาหนึ่งเด้ นอกนั้นพระอานนท์แต่งเอาเองเด้ ตั้งแต่สักกายทิฏฐิ วิจิกิจฉาจะ สีลัพพตัง วาปิ ยัตถะปิ กิญจิ จาตูหะปาเยหิ จะ วิปมุตโต ฉะ จา วิธานานิ อัปปะโภ กาตุง นะ พระอานนท์เป็นผู้ต่อเอา มันเลยยาว พุทธเจ้าแต่งสองบท สองพระคาถา บอกว่ารัตนะใดๆ ที่สูงสุดในโลกนี่สู้พุทธรัตนะบ่ได้ ด้วยสัจจะ ด้วยวาจานี่ ขอความสุขสวัสดีจงมีแก่ท่านทั้งหลาย แล้วก็ว่ารัตนะสูงสุดคือพระธรรม ต่อมาพระอานนท์ผู้แต่งเอาเองเด้อ ต่อ เพิ่นต่อ พระอานนท์เป็นพระโสดาบันเด้อซั่น บุคคลผู้เขาตัดสักกายทิฏฐิเรียบร้อยแล้ว เป็นผู้บ่สงสัยเรื่องของกรรม เป็นผู้มีศีลห้าเป็นปกติ ขึ้นชื่อว่าเป็นพระโสดาบันนั่นแหละ ไม่อาจสามารถที่จะทำอภิฐานหกได้ หนึ่ง บ่ทำอนันตริยกรรม และบ่เปลี่ยนใจไปนับถือศาสนาอื่น เลยเอิ้นอภิฐานหก รัตนะอันสูงสุดนี่ก็คือพระสงฆ์รัตนะนั่นแหละ มันยาวๆ เนาะ ตั้งแต่สวดก็ยาวเลยเนาะ ส่วนต่อลงมา ยานีทะ ภูตานิ สมาคตานิ ต่อลงมาอีกสามวรรคนั่น พระอินทร์เป็นผู้แต่งต่อเด้ มียานีสามยานี บทสุดท้าย เข้าใจบ่ล่ะ เพิ่นบอกให้เทวดานึกถึงพระพุทธเจ้า นึกถึงพระธรรม นึกถึงพระสงฆ์เด้ นั่นแหละ พระอินทร์ได้แต่งอันสามวรรคสุดท้ายนี่ พระอินทร์แต่ง ที่จริงเพิ่นบ่ได้แต่งหลายดอก พุทธเจ้าเฮาก็ดี เพิ่นเอาของเก่าสมัยเพิ่นเสวยชาติเป็นโพธิสัตว์มาเว้าซะมากกว่า แต่ว่าก็ใช้ได้ตลอดกาลเลยล่ะ หมายถึงภัทรกัปของพระทุกองค์เลย ที่เฮากล่าวถึงใช้ได้ตลอด ขอให้มีความเชื่อเถอะ มีความเชื่อมั่น ที่พาพวกเจ้าสวด เฮาสวดเอาแต่เฉพาะอันของเก่า ของใหม่เฮาบ่ค่อยสวดปานใด ก็บ่แม่นว่าบ่ดี ของใหม่ก็ดี แต่มันหลายโพด เลยบ่พาสวด บทพาหุง มหากาจั่งซี้ก็ดี แต่ว่าบ่พาสวด มหากรุณิโกหมู่นี้ก็ดี มันหลายเนาะ ถ้าเอาเฉพาะของพระพุทธเจ้าเฮาเป็นผู้ว่ากัน มันก็พอแฮงแล้วเด้ มหาธารณปริตร รุสรการวิชาสูตร มหาสมัยสูตรหมู่นี้ มันก็พอแฮงแล้ว ที่พวกเฮาสวดๆ กันอยู่นั่น มหาสมัยสูตร เอิ้นว่า ในของพระพุทธเจ้าแต่ละพระองค์ พระองค์สิมีแค่สมัยเดียว เวลาเดียว ที่ว่าเทวดามาเท่าใดแสนโกฏิจักรวาล มารวมกันเพื่อสิเข้าเฝ้าพระพุทธเจ้า แล้วก็รายงานตัวว่าข้าพเจ้าชื่อว่าอินทกะ มีลูกชื่อว่าอินทร์คือกัน เป็นพันๆ ก็ว่าไป ผู้นี้ก็รายงานตัว ผู้นี้ก็รายงานตัว ท้าวนั่นท้าวนี่รายงานตัว ทุกๆ คนแหย่เข้ามาเพื่อสิได้ทัศนา คือการเห็นพุทธเจ้า แล้วก็มีพระองค์หนึ่ง เพิ่นเป็นคนมีรูปร่างกายใหญ่จั่งซี้ พุทธเจ้าบอกหลีกทางเขาแหน่ เขาบ่เห็น จั่งซี้ก็มี เขาบ่เห็น พระองค์นั้นชื่อว่า ภาษากิตะ เพิ่นเป็นคนมีรูปร่างกายใหญ่ เทวดาบ่เห็น พุทธเจ้าว่าหลีกทางเขาแหน่นั่น หมู่อินทกะนั่นต้องการเห็นเราตถาคต จั่งซี้ก็มี หลายอย่าง มันเป็นตาสวดอยู่เด้เนาะ ถ้าเฮานึกถึงของเก่า ของที่ออก โดยเฉพาะพระโอษฐ์จั่งซี้ ออกจากพระโอษฐ์นี่ ความเจริญรุ่งเรือง บ่ว่าสิเป็นภายในจิตใจของบุคคลทั้งหลาย ที่เข้ามาฝึกหัดปฏิบัติธรรม หนึ่ง เฮาก็สิได้พบของจริง บ่ได้ล่อแหลมออกไปทางใหม่ และสถานที่โดยบ้านเรือนของบุคคลผู้มักสวดมนต์ นึกถึงพุทธเจ้า หรือสถานที่วัดวาอารามก็แล้วแต่ สิได้รับความเจริญรุ่งเรืองก็แล้วกัน นั่นแหละ บ้านใดมีการสวดมนต์ เทวดาเขาก็สิมาประจำองค์พระเองดอก องค์พระนี่บ่หาตั้งแต่ไปปลุกไปเสกอิหยังดอก ขอให้สวดมนต์บูชาเพิ่น บูชาแปลว่ายอมกระทำตามด้วยความเคารพนับถือ การสวดมนต์ก็คือการระลึกนึกถึงคำสอนของเพิ่นเอง เทวดาอยู่แถวนั้น ใกล้ๆ แถวนั้น เขาก็ลงมาฟังเองนั่นแหละ คือพวกเฮาสวดอยู่เดี๋ยวนี้แหละ เห็นบ่ วูบๆ วาบๆ มีเบิดนั่นแหละเนาะ มหาสมัยสูตรจั่งซี้ สังเกตเบิ่งโลด วัดใดสวดก็ตาม เจริญเร็วคือหยัง เจริญเร็วเด้ แนวบ่เป็นตามีก็มี แนวบ่เป็นตาได้ก็ได้ เขามักคือหยังนี่ เพราะว่าเป็นการยกย่องกล่าวชื่อเสียงของเขา แม่นบ่ มีแต่เอิ้นว่าออกเสียง ออกชื่อเสียงของหมู่เทวดาเด้นั่น อาโปจะเทวา ปฐวีจะเตโช วาโย ตถาคมุง เขาก็ชื่อว่าปฐวี เทวดาที่สิได้เป็นเทวดา เพราะว่าอาศัยกสิณนั่นกสิณนี่ก็ว่าไป เว้าก็สึงเหลิงอยู่ดอก ว่าบ่จักหยังดอก เซาเว้าดอกซั่น เอาสมาทานซะ